안녕하세요. 세상 돌아가는 소식. 단 1분이면 충분합니다. 오늘의 1분 시작합니다. 가을만 되면 유독 코가 막히고 재채기가 터져 나오시나요? 비염 환자에게 가을은 정말 힘든 계절인데요. 아침 저녁에 큰 일교차와 건조한 바람이 코점막을 예민하게 만들고 여기에 잡초류 꽃가루까지 더해지는 3중 자극 때문입니다. 실제로 9월에 알레르기 비염 환자는 전달보다 2배 이상 많다고 해요. 증상은 주로 코 가려움, 재채기, 맑은 콧물, 코막힘 순서로 나타나고 심하면 두통이나 수면장애까지 유발할 수 있습니다. 감기와 달리 열은 없고 증상이 몇 주 이상 계속된다는 특징이 있죠. 비염을 그냥 두면 중이염이나 부비동염으로 악화될 수 있으니 증상이 반복되면 꼭 병원을 찾아 정확한 원인을 파악하고 치료를 시작해야 합니다. 알레르기 원인을 피하는 것이 기본이고 꾸준한 약물 치료와 함께 코 세척을 병행하면 증상 완화에 큰 도움이 됩니다. 신재민 고대한암병원 이비인후과 교수는 알레르기 비염은 평생 관리가 필요한 질환이라며 특히 코세척을 추천하는데, 코세척은 코점막의 산모 운동을 도와주고 알레르기의 원인이 되는 항원 물질을 씻어내는데 효과적이라고 말했다. 가을철 비염 제대로 알고 관리해서 건강하게 보내시길 바랍니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 세상이 바뀌는 소식, 내일도 1분이면 충분합니다. 감사합니다.